అశ్రునయనాల మధ్య రామకృష్ణ అంత్యక్రియలు. యాదాద్రి భువనగిరి జిల్లా వలికొండ మండలంలోని రింగరాజుపల్లి గ్రామానికి చెందిన మాజీ హోంగార్డ్ ఎరుకల రామకృష్ణను ఆదివారం పరువు హత్య కావడంతో సోమవారం స్వగ్రామమైన లింగరాజుపల్లిలో కుటుంబ సభ్యులు, గ్రామస్తులు అశ్రునయనాల మధ్య అంత్యక్రియలు నిర్వహించారు. రామకృష్ణను హత్య చేసిన నిందితులను కఠినంగా శిక్షించాలని, ఆయన కుటుంబ సభ్యులకు న్యాయం చేయాలని గ్రామస్తులు కోరారు. రామకృష్ణ భార్య భార్గవి, తల్లి కళమ్మ కన్నీరు మున్నీరు అవుతున్న తీరును చూసి గ్రామస్తులు కంటతడి పెట్టారు. లింగరాజుపల్లిలోని హత్యకు గురైన రామకృష్ణ కుటుంబ సభ్యులను డీసీసీ అధ్యక్షులు కుంభం అనిల్ కుమార్ రెడ్డి పాల్గొని మృతదేహంపై పూలమాలలు వేసి నివాళులర్పించారు. అనంతరం మృతుని కుటుంబ సభ్యులను పరామర్శించి ఓదార్చి వారికి 30,000 రూపాయల ఆర్థిక సాయాన్ని అందజేశారు. కార్యక్రమంలో ఎంపీపీ నూతి రమేష్, తంగెలపల్లి రవికుమార్, బీసుకుంట్ల సత్యనారాయణ, బుల్ల శ్రీనివాస్, బొడిగె నరసింహ, కంకల కృష్ణయ్య, బత్మిని లింగయ్య తదితరులు పాల్గొన్నారు.